여러분 반갑습니다. K1입니다. 오늘은 파이어플레이스를 작업을 한번 해보겠습니다. 파이어플레이스입니다. 저번에 이 잡이 나와가지고 이 바닥만 먼저 붙였어요. 그때 뭐 슈를러도 없고 그라웃도 없고 해가지고 잡이 캔슬되고 오늘 지금 잡 바로 나왔습니다. 오늘은 여기 파이어플레이스 이렇게 백그라운드를 붙일 거예요. 타일은 이겁니다. 여기 좀 써진 것 같이 2x10 2인치 x10입니다. 지금 벽돌 같은 느낌을 주는 건데 타일이 굉장히 얇아요. 좀 얇은 게 느껴지십니까? 굉장히 타일이 얇습니다. 지금 이 바닥은 밑에 하리베커 하프 인치를 붙이고 위에 타일을 붙였습니다. 오늘은 이것을 글루로 해서 붙일 겁니다. 가양에 이 슈글러를 댈 거고요. 작업하는 영상을 찍어 보겠습니다.
이렇게 해서 오늘의 파이어플레이스 타일 작업이 끝났습니다. 이걸 보시게 되면은 오늘 메저링이 잘 나왔어요. 이렇게 온장에서 이 하프에서 딱 출발하니까 온장에 딱 끝나고 그리고 또 이렇게 나오다가 이 어차피 브릭 패런이라 이 브릭이 중간에 걸리면은 좀 어설프죠. 근데 브릭인데 딱 온장으로 이렇게 떨어져 가지고 깔끔하게 이 풀피스로 들어가서 뭐 나름 예쁩니다. 그리고 보시게 되면 이 갭이 상당해요. 위아래로 옆으로. 근데 이게 지금 결국은 이 추림 이걸로 이렇게 마감을 할 겁니다. 이렇게 딱 벽에 붙일 거예요. 이 사이즈를 좀 살짝 컷을 해가지고 이 빈 공간을 이걸로 메꾸는 겁니다. 이렇게. 이해가시죠? 뭔 얘기인지. 이렇게 메꿀 거예요. 지금 좀 사이즈가 커서 이 컷을 해야 됩니다. 근데 이 작업은 제가 하는 게 아니고 여기 그 추림하는 친구들이 하는 작업이라 그렇다는 거. 그러니까 이걸로 사이드 메꾸고 위에 메꾸고 하면은 이 틈새가 없어요. 깔끔하게 끝나는 겁니다. 그래서 이렇게 세 피스가 있어요. 자, 이렇게 해서 깔끔하게 끝났습니다. 그리고 여기 바닥에 보시면은 바닥 이 부위하고 이 부위 만나는 부분에 이 트랜지션을 이렇게 될 거예요. 일부러 이렇게 싹 감쌀 겁니다. 그러면 이 연결 부위가 깨끗합니다. 이것도 이 추림하는 친구가 할 일이라. 자, 이렇게 해서 오늘의 프로젝트 파이어플레이스 작업이 끝났습니다. 감사합니다. K1이었습니다.